몸에 좋은 50가지 색깔 음식 현대하는 수컷 한 마리의 힘 3. 대추 주렁주렁 자손을 번식해 하는 부부 화합의 묘약 4. 복분자 요강이 엎어진다 5. 사과 하루 한 개면 의사가 필요 없는 과일 6. 석류 여성을 지키는 고대 생명의 보석 7. 영지버섯 진시황이 꿈에 그리던 불로초 8. 토마토 심장병과 암을 이기는 최고의 건강채소 9. 홍삼 대한민국 대표강장제 10. 홍어 삭힐수록 진가를 발휘하는 음식 옐로우 컬러 노란색 성인병을 예방하자 노란색은 토에 속하며 비장과 위장의 기능과 연관이 있다 1. 굴 천년물 두어도 썩지 않는 명약 2. 늙은 호박 늙을수록 달콤한 가을 보약 3. 당근 화려한 주홍빛에 담겨진 건강의 비밀 4. 된장 선조들의 위대한 유산 5. 밤 하루 새 돌만 먹으면 보약이 필요 없는 음식 6. 생강 못생겨도 화끈한 채소 7. 은행나무 가을을 간직한 천년의 삶 8. 잃어버린 힘을 되찾게 하는 음식 9. 천국장 살아있는 수십억 마리의 균과 효소의 힘 10. 황토 땅의 전기를 온몸으로 느낀다 그린 컬러 초록색 자연으로 돌아가자 녹색은 목에 해당하며 간장의 기능과 연관이 있다 1. 녹차 이슬을 먹고 자란 깨끗한 맛 2. 대나무 상상을 초월하는 생명력 3. 매실 인삼의 견주와도 손색없는 명약 4. 브로콜리 타임즈가 선정한 10대 건강음식 5. 뽕나무 임도 보고 건강도 따는 음식 6. 소나무 늙지 않고 고통없는 신선들의 비밀 7. 시금치 항암효과가 뛰어난 채소의 왕 8. 알로에 잘 쓰면 약 못쓰면 독이 되는 음식 9. 올리브 수명을 연장시키는 지중해의 보물 10. 클로렐라 신의 축복과도 같은 선물 화이트 컬러, 하얀색 콜레스테롤을 줄이자 하얀색은 금에 속하며 비장과 폐장의 기능과 연관이 있다 1. 굴, 더 남성답게 더 여성스럽게 만들어주는 음식 2. 당귀, 여자를 위한 성약 3. 도라지, 나물 반찬으로만 먹기엔 너무 아까운 음식 4. 마늘, 미네랄이 풍부한 스테미나 대표식품 5. 멸치, 작지만 대단한 생선 6. 소금, 인류의 역사를 만든 하얀 보석 7. 식초, 삶을 새콤하게 만든다 8. 양파, 벗겨도 벗겨도 영양은 그대로 9. 요구르트, 장을 살리는 살아있는 유산균 10. 현미, 기적을 낳는 살아있는 쌀 블랙 컬러, 검은색, 젊어지자 검은색은 수에 속하며 신장의 기능과 연관이 있다 1. 검은개, 기운을 소산하게 하는 천연 영양제 2. 검은콩, 젊음을 되찾아주는 음식 3. 다시마, 바다의 불로초 4. 버섯, 숲속에 핀 검은 곰팡이의 비밀, 표고, 모기, 서기버섯 5. 숲, 맑고 깨끗하게 정화하는 순수한 힘 6. 오골개, 동의보감이 인정한 검은 닭 7. 장어, 거친 물살을 가르는 힘의 원천 8. 칙, 산속을 휘감는 검은 뿌리의 비밀 9. 포도, 이집트 파라오들이 무덤 속에까지 가져간 과일 10. 흑염소, 산야를 누비며 약초 먹고 자란 동물 감사합니다.